สิเว้าเรื่องอริยสัจสี่ คำว่าอริยสัจสี่เป็นว่า มันเป็นหยังจั่งว่าอริยสัจสี่ ผู้ใดมาพ้อก่อนหมู่ พระพุทธเจ้ามาพ้อก่อนหมู่ เพิ่นจึงเรียกว่าอริยสัจ แต่ก่อนเพิ่นบำเพ็ญมาเท่าใดก็บ่เคยพ้ออริยสัจสี่ คำว่าสัจแปลว่าความจริง คำว่าสี่มีอยู่สี่อย่าง เพิ่นจั่งมาให้เฮาพิจารณาให้มันเห็นว่า คำว่าอริยสัจสี่นี่ผู้ใดก็ว่าเห็นมันบ่ทันแม่นเด้อ อริยสัจสี่ที่แท้จริง หมายความว่าเห็นได้เฉพาะตน บ่แม่นผู้อื่นเห็นนำได้ คำว่าอริยสัจสี่ตัวที่หนึ่งเพิ่นว่า ทุกข์เนี่ย ผู้ใดเห็นทุกข์ คำว่าเห็นทุกข์มันต้องเห็นอีหลี เห็นให้มันรู้แจ้ง บ่แม่นเห็นคาดคะเน คำว่าเห็นทุกข์นี่ เห็นแท้ๆ มัน ทุกข์หยังขึ้นมาก็รู้ชัดเจนในภายในเจ้าของ อันนี้เรียกว่าเห็นทุกข์ คำว่าสมุทัยนี่หมายความว่าเหตุที่มาให้เกิดทุกข์มันมีอิหยัง เพิ่นจั่งสรุปว่ากิเลสนะ มันพาเป็น เพิ่นว่า อันกามราคะ โทสะ โมหะ นี่ ตัวนี้เป็นตัวการมันพาให้เกิดเหตุ เพิ่นว่า เพิ่นเรียกว่ากามคุณทั้งห้า มารวมอยู่ในนี้ เพิ่นจึงให้เฮามาพิจารณาดูๆ ตัวเหตุให้เกิดทุกข์ คันบ่เจอเหตุ มันก็พาให้ทุกข์คือเก่า อันนี้เรียกว่าทุกข์สมุทัย คำว่านิโรธ หมายความว่าความดับ หมายความว่าดับ ดับได้อีหลี ดับจนว่าบ่มีเชื้อ อยู่ในจิตในใจในดวงวิญญาณของเฮาเนี่ย ดับได้จนบ่มีเชื้อ หมายความว่าคิดขึ้นมาได้ปั๊บดับปานนั้น อันนั้นเพิ่นจึงว่ามันดับแท้ ดับแล้วก็คือถิ่มเลย บ่มี อันที่เฮาว่าดับดับกันอยู่นี่ มันบ่ทันได้ดับแท้ มันก็ยังมีความกังวล ผู้เพิ่นว่าดับแท้ เพิ่นว่ามันสิดับแล้ว มันบ่มีเลย บ่มีเชื้ออีก อันนั้นเรียกว่าอริยสัจ ตัวที่สามน่ะ ตัวที่สี่บัดมรรค มันมีองค์แปด เพิ่นว่า มันมีสัมมาทิฏฐิ คือความเห็นชอบ เห็นชอบนี่เห็นจั่งใดล่ะ เห็นว่าคันมันเห็นชอบ มันต้องบ่เบียดเบียนเจ้าของ บ่เบียดเบียนคนอื่น มันจั่งสิเห็นชอบ คันเห็นยังบ่ทันได้ชอบ หมายความว่ามันเห็นแล้วมันยังเบียดเบียนเจ้าของได้อยู่นั่น เบียดเบียนคนอื่นอยู่นั่น อันนั้นมันบ่ทันชอบ คันมันเห็นชอบแล้ว มันสิสบายอยู่ครึ่งกลางๆ เพิ่นว่ามรรค คำว่ามรรคมันอยู่ของกลาง เพิ่นว่าการเดินทางสายกลาง สัมมาทิฏฐิ ความเห็นชอบ ดำริชอบ เจรจาชอบ การงานชอบ เลี้ยงชีวิตชอบ ทำความเพียรชอบ ตั้งสติไว้ชอบ ตั้งใจไว้ชอบ อยู่นำกันนี่หมดตลอด ฉะนั้นการปฏิบัติธรรม เพิ่นจั่งว่า อริยสัจสี่นี่ มันบ่ได้เห็นได้ง่ายๆ กับผู้บ่ปฏิบัติตั้งใจอีหลี คันผู้ตั้งใจอีหลีนี่ฝึกบ่อยๆ ก็เห็น เพิ่นว่า อันใดที่เพิ่นเห็นดูๆ น่ะ ที่เพิ่นว่าให้ คันเฮาเห็นดูๆ เรียกว่าเป็นผู้มีสติ เพิ่นจั่งให้เจริญสติปัฏฐานสี่นี่ ตัวนี้ล่ะสิเห็นได้ง่ายในองค์มรรค อริยสัจสี่ก็สิเห็นได้ง่าย เป็นพระพุทธเจ้าเพิ่นจั่งบอกไว้ ให้พากัน อันนี้ธรรมะเด้อ ธรรมะ การชี้แจงแสดงธรรมะให้เฮาตั้งใจ มันอยู่ไสก็ฟังได้ธรรมะ สมัยนี้บ่คือก่อน แต่ก่อนเฮาสิหาครูบาอาจารย์ผู้แสดงธรรม ต้องเข้าไปหาเพิ่น คุมื้อนี้บ่ต้องก็ได้ ขอแต่ว่าเฮามีศรัทธาเลื่อมใสในพุทธศาสนาแล้ว อยู่บ้านอยู่เฮือนเฮาก็ฟังได้ เพราะว่ามันสะดวก คุมื้อมันสะดวกหลายอย่าง ขอแต่ว่าเฮาตั้งใจมีศรัทธา ความเชื่อมั่นว่าทำดีได้ดี ทำชั่วได้ชั่ว